สวัสดีจ้าพ่อแม่พี่น้อง พ้อกันอีกคือเก่าเนาะ กับหนังสือคัมภีร์ธรรมดาที่บ่ธรรมดาเนาะ 11 เนาะพี่น้อง ซ่อยเกื้อกูลคนที่เฮาฮักและเคารพ ในมิตตสูตร สังยุตตนิกาย มหาวรวรรค พระพุทธเจ้าเพิ่นทรงแสดงไว้ว่า เบิ่งก่อนภิกษุทั้งหลาย ชนทั้งหลายเหล่าใดที่ควรอนุเคราะห์ ที่ควรแนะนำให้ได้ยินได้ฟัง ผู้เป็นมิตรก็ดี สหายก็ดี ญาติก็ดี สายโลหิตก็ดี เบิ่งก่อนภิกษุทั้งหลาย ชนเหล่านั้นเธอทั้งหลายควรให้เขาสมาทาน ปฏิบัติตั้งมั่นในการเจริญสติปัฏฐานสี่เด้อ การชักชวนแนะนำเป็นกัลยาณมิตรในการเจริญสติปัฏฐาน เป็นการแสดงออกถึงความฮักความปรารถนาดีที่บริสุทธิ์ เพราะเหตุว่าซ่อยให้คนที่เฮาฮักประสบกับความสุขอันถาวรมั่นคงนั่นล่ะ สำหรับบุคคลที่เฮาฮักเนาะ หรือว่าเคารพนับถือนั่นแล้ว ย่อมปรารถนาให้เขาได้รับความสุขความเจริญยิ่งๆ ขึ้นไปแม่นบ่ แต่ระวังผู้ที่ปฏิบัติใหม่ๆ มักสิเกิดศรัทธาแรงกล้า เที่ยวชักชวนคนใกล้ตัวให้หันเข้าวัดมาปฏิบัติธรรม จนเป็นตารำคาญ คือจั่งนักฆ่าตนกำลังหาดาวอะไรอิหยังประมาณนั้นล่ะ ผู้ที่เจริญสติปัฏฐานจนได้สัมผัสถึงความสุขอันเกิดขึ้นในปัจจุบันขณะนั้น ย่อมปรารถนาให้บุคคลผู้ใกล้ชิดพวกนั้นได้รับความสุขก็คือเจ้าของแน่ เป็นเรื่องธรรมดา ความสุขนั้นมีอยู่สามระดับคือกันเนาะพี่น้อง ก อามิสสุข สุขอันอาศัยอารมณ์หรือวัตถุสิ่งของที่เจ้าของมักนั่นล่ะ ข ญาณสุข สุขอันเกิดจากจิตตั้งมั่นอยู่ในอารมณ์เดียว ค นิพพานสุข สุขอันเกิดจากจิตที่เป็นอิสระจากการปรุงแต่งทั้งปวง พี่น้อง ผู้ที่เจริญสติปัฏฐาน ย่อมได้รับความสุขที่เหนืออามิส คือญาณสุขและนิพพานสุข ซึ่งบ่อาจซื้อหาได้ด้วยเงิน นอกจากต้องลงมือปฏิบัติเองเท่านั้นเด้อ 12 เรียนจบได้ง่าย ทำลายภพชาติได้นำ การศึกษาเล่าเรียนในโลกนี้ มีสรรพวิทยามากมาย เรียนเท่าใดก็บ่ฮู้จบดอก ต้องมีค่าใช้จ่ายหลาย ฮ่างเรียนก็ฮ่างแบก ฮู้หลายก็ฮ่างทุกข์หลาย ตายแล้วเกิดชาติใหม่ก็ต้องเริ่มเรียนกันใหม่แม่นบ่ล่ะ มันบ่จบบ่สิ้นดอก เรียนภายนอกนั่นน่ะพี่น้อง แต่การศึกษาสติปัฏฐานสี่เรียนจบได้ง่าย เพราะเหตุว่าสิ่งที่ต้องเรียนนั้นมันบ่จำเป็นต้องแสวงหาจากหม่องอื่น เพราะว่าบ่มีหม่องใดก็แบกตำราเรียนไปพร้อมอยู่แล้ว คือกายและใจของเฮาเองนั่นล่ะ ในสหัสสูตรยังสังยุตตนิกาย มหาวรวรรค มีข้อความปรากฏตามนี้เนาะ ในสมัยพระพุทธกาล มักมีหมู่ภิกษุผู้ชื่นชมฤทธิ์เข้าไปถามพระอนุรุทธเถระว่า ท่านได้บรรลุภาวะแห่งมหาอภิญญา อภิญญานี่คือความฮู้อย่างยิ่งใหญ่เกินมนุษย์เนาะ เพราะได้เจริญกระทำให้มากซึ่งธรรมะอิหยังแล้ว พระเถระก็เลยตอบว่า เบิ่งก่อนผู้มีอายุทั้งหลาย เฮาบรรลุภาวะแห่งมหาอภิญญา เพราะได้เจริญได้กระทำให้หลายซึ่งสติปัฏฐานสี่ สำหรับคนที่เป็นสมถยานิก หมายถึงมีสมาธิเป็นฐานของวิปัสสนา บ่แม่นเพียงแค่หลุดพ้นจากอาสวะกิเลสเท่านั้น ยังมีอิทธิฤทธิ์อีกตั้งว่าบักหลาย เป็นโปรโมชั่นพิเศษแถมให้นำ ในคลังค่าที่เป็นแห่งสติปัฏฐาน สังยุตที่ 6 สังยุตตนิกาย มหาวรวรรค ผู้มีพระภาคเจ้าเพิ่นตรัสไว้ว่า เบิ่งก่อนภิกษุทั้งหลาย แม่น้ำคงคาไหลไปสู่ทิศปราจีน หลั่งไปสู่ทิศปราจีน พาไปสู่ทิศปราจีนแม้ฉันใด ภิกษุเมื่อเจริญเมื่อกระทำให้หลายซึ่งสติปัฏฐานสี่ ก็เป็นผู้น้อมไปสู่นิพพาน น้อมไปสู่นิพพาน โอนไปสู่นิพพานฉันนั้นคือกันนั่นล่ะพี่น้อง เพราะผู้เจริญสติปัฏฐานนั้น จิตย่อมน้อมไปเพื่อเบื่อหน่าย คลายกำหนัดจากอารมณ์ของโลกที่เจ้าของเคยติดอยู่ เริ่มเห็นความบ่เป็นสาระของโลก จิตย่อมโน้มน้อมไปเพื่อหลุดพ้นจากวังวนแห่งโลกนี้ได้ สำหรับระยะเวลาในการปฏิบัติ ก็บ่ต้องใส่ปฏิบัติไปจนบ่ฮู้ว่าเมื่อใดสิจบ ระยะเวลาสั้นกว่าเรียนมหาวิทยาลัยด้วยซ้ำไปเด้อ พระพุทธองค์เพิ่นทรงรับรองไว้ในมหาสติปัฏฐานสูตรว่า อย่างช้าบ่เกิน 7 ปี ถ้ายังมีความยึดมั่นถือมั่นอยู่ อย่างน้อยก็เป็นพระอนาคามีได้ ถ้าเป็นพระอนาคามีสิปฏิบัติจั่งใดต่อไป จึงสิถึงความเป็นพระอรหันต์ได้ พระพุทธองค์ก็ทรงตรัสย้ำตอบตามนี้เนาะพี่น้อง เบิ่งก่อนภิกษุทั้งหลาย เธอทั้งหลายพึงเจริญสติปัฏฐานสี่เหล่านี้ เพื่อความฮู้ยิ่ง เพื่อความฮู้รอบ เพื่อความสิ้นไป เพื่อละกิเลสเครื่องผูกมัด อันเป็นส่วน บื้องสูงของหาดพวกนี้เนาะ เว้าให้ง่ายๆ กว่านั้นก็คือ หากปฏิบัติเข้าถึงความเป็นพระเสขบุคคล คือพระโสดาบัน พระสกทาคามี พระอนาคามี ถ้าสิปฏิบัติต่อไป ก็บ่มีวิธีอื่นที่หลายไปกว่าการเจริญสติปัฏฐาน หรือว่าการฮู้กายฮู้ใจตามความเป็นจริงนั่นละ แล้วพระเสขบุคคลและพระอเสขบุคคลต่างกันหม่องใด สิสังเกตได้จั่งใด พระอนุรุทธะท่านเฉลยไว้ในปเทสสูตรและสมัตตสูตร สังยุตตนิกาย มหาวาวรรคว่า เบิ่งก่อนภิกษุท่านผู้มีอายุ บุคคลที่สิชื่อว่าเป็นพระเสขะ เพราะว่าเจริญสติปัฏฐานสี่ได้เป็นส่วนๆ บุคคลที่สิชื่อว่าเป็นพระอเสขะ เพราะเจริญสติปัฏฐานได้สี่ได้บริบูรณ์แล้ว พระอเสขะคือพระอรหันต์ที่เข้าใจกายใจ ที่คิดว่าเป็นของเฮาอย่างแจ่มแจ้งแทงตลอด หรือเข้าใจในอริยสัจได้ตลอดสายแล้วนั่นละ 13 เป็นสิ่งที่บรรพชิตและฆราวาสควรสิเจรจา ในโกศลสูตร สังยุตตนิกาย มหาวาวรรค พระพุทธเจ้าเพิ่นได้ตรัสว่า ควรสิพูดเชิญชวนให้ผู้ที่เจ้าของคบค้าสมาคมนำ เจริญสติกรรมฐาน เจริญสติปัฏฐาน ภิกษุทั้งหลาย ภิกษุเหล่าใดยังเป็นผู้มาใหม่ บวชได้บ่โดน เพิ่งมาฮู้ธรรมวินัย เธอทั้งหลายจงชักชวนภิกษุเหล่าอื่นให้ตั้งมั่นให้ดำรงอยู่ในการเจริญสติปัฏฐานสี่ประการนี้เถิด ในพระสูตรนี้ท่านเพิ่นก็ยังกล่าวอีกว่า แม้พระเสขะก็ควรเจริญสติปัฏฐานเพื่อให้หลุดพ้นจากกิเลสเนาะ และพระอรหันต์ก็ยังต้องเจริญสติปัฏฐาน บ่แม่นเพื่อสิให้ละกิเลสใดๆ แต่เพื่อให้เป็นสุขวิหารธรรม คือธรรมอันเป็นเครื่องอยู่อย่างเป็นสุขเท่านั้น ในปัจจุบันนี้ผู้ที่เจริญสติปัฏฐาน ก็จั่งถูกทอดทิ้งโดดเดี่ยวอยู่ในกระแสโลก เพราะเว้ากับผู้ใดก็บ่ฮู้เรื่อง คือจั่งเว้ากันคนละภาษานั่นละ คนที่บ่เคยเจริญสติปัฏฐานก็มักสิมองว่า คนฝึกจิตนี่เพี้ยนไปแล้ว หรือว่าพากันล้อเลียนว่าเป็นมหาแหน่ เป็นแม่ชีแหน่ จนลืมมองเจ้าของไปว่า การวิ่งตามกระแสโลกที่ดึงบ่อยู่ฉุดบ่อยู่นั่น พาให้เจ้าของเพี้ยนหรือทุกข์ได้มหาศาลถึงปานใด หากหันมาสนใจในเรื่องที่สิพาตนเองให้พ้นทุกข์ได้ถาวร อย่างการเจริญสติปัฏฐานสี่แหน่ โลกสิได้หมุนช้าลง การดำเนินชีวิตสิเรียบง่าย พอเพียงหลายขึ้น สติปัฏฐานก็สิเป็นอันหนึ่งอันเดียวกับชีวิต วิถีชีวิตของเฮา โลกกับธรรมดำเนินไปพร้อมกัน บ่แยกขาดออกจากกัน คือจั่งสังคมในยุคปัจจุบันนี้ 14 นำพาให้เป็นมหาบุรุษเนาะ ในปัจจุบันนี้เฮามักมองหาไอดอลของเจ้าของ เฮาจึงมักได้ยินคำว่าเน็ตไอดอล ซึ่งมักสิเฮ็ดอิหยังเพี้ยนๆ อยู่เสมอ หนึ่ง ประเภทซูเปอร์ฮีโร่ จึงขายดิบขายดี แม้นเฮาสิฮู้ว่ามันเป็นเพียงจินตนาการของสติเฟื่องเท่านั้น ฮีโร่ในชีวิตจริงมีอยู่หลายระดับ ก็คือจั่งนักมวยแชมป์โลก นักกีฬาเหรียญทองโอลิมปิก พระมหาราชเจ้าทุกพระองค์ หรือว่ามหาบุรุษของเซน มหาตมะคานธี เหลาจือ ขงจื๊อ พระเยซู พระมูฮัมหมัด ล้วนแล้วแต่เป็นมหาบุรุษ คือฮีโร่ของโลก แต่มหาบุรุษโดยส่วนหลายก็ยังวนเวียนอยู่ในกระแสทุกข์อยู่ เพราะเหตุที่ยังถอนรากเหง้าแห่งทุกข์บ่ได้นั่นล่ะ มหาบุรุษในแง่มุมของพระพุทธศาสนา อาจบ่เก่งกล้าสามารถจั่งซั้น แต่เป็นผู้ถอดถอนความทุกข์ของเจ้าของได้ อาจสิเอาชนะผู้อื่นบ่ได้ แต่เอาชนะความอยากได้ใคร่ดีในใจเจ้าของได้ ดังพุทธวจนะในมหาปุริสสูตร สังยุตตนิกาย มหาวาวรรคว่า เบิ่งก่อนภิกษุ เบิ่งก่อนสารีบุตร เฮาเอิ้นว่ามหาบุรุษ เพราะเป็นผู้มีจิตหลุดพ้น เบิ่งก่อนสารีบุตร ก็บุรุษผู้มีจิตหลุดพ้นจั่งใด ภิกษุในธรรมวินัยนี้ย่อมพิจารณาเห็นกายในกาย เวทนาในเวทนา จิตในจิต ธรรมในธรรมอยู่เป็นปกติ มีความเพียร มีสติสัมปชัญญะ กำจัดความยินดีและยินร้ายในโลกออกเสียได้ จิตย่อมคลายกำหนัด ย่อมหลุดพ้นจากอาสวะทั้งหลาย กิเลสที่หมกมุ่นอยู่ในสันดาน เพราะบ่ถือมั่น เบิ่งก่อนสารีบุตร บุคคลเป็นผู้มีจิตหลุดพ้นแบบนี้แล้ว เฮาเอิ้นว่ามหาบุรุษเด้อ พระพุทธเจ้าเพิ่นทรงใช้คำว่า ย่อมหลุดพ้นจากอาสวะทั้งหลาย เพราะบ่ถือมั่น นั่นหมายถึงการเจริญสติปัฏฐาน บ่ได้ตั้งเป้าไว้ที่การฆ่าฟันห้ำหั่นกิเลส แต่ตั้งเป้าไว้ที่การฮู้เท่าทันกายใจ อันเป็นที่ตั้งของกิเลส จนถอนความยึดมั่นถือมั่นกายใจนี้ว่าเป็นเฮา เมื่อไล่เข้ากิเลสสิมีเฮาบ่ ก็บ่สำคัญอีกต่อไปแล้ว คนที่อยู่เหนือความยึดมั่นและความปล่อยวางกายใจเจ้าของได้ จึงชื่อว่าเป็นมหาบุรุษที่แท้จริงเนาะ ขอกราบขอบพระคุณและอนุโมทนาบุญกับทุกๆท่านที่รับฟังจนจบคลิปเนาะ พ้อกันใหม่ในคลิปหน้านะพี่น้อง